이제 오가피 줄기 요 부분에 대해서 한번 설명을 드렸었고, 오늘은 이 오가피 보시면 이제 가시 오가피입니다. 이제 일반 오가피가 있고 가시 오가피가 있습니다. 일반 오가피는 이 뾰족한 이게 없는 거죠. 이 가시가 없는 그런 오가피도 있고 또 잔털로 덮여 있는 게 있습니다. 하지만 요 가시 오가피가 효능이 이제 가장 좋습니다. 오가피 중에. 그리고 이 미녹시딜이라고 혈압 강화제로 개발된 그게 이제 혈압약을 먹으니까 부작용으로 모발이 이제 온몸에 이제 털이 나는 그런 증상이 부작용으로 생겼습니다. 그래서 개발된 게 이제 미녹시딜이고 그래서 이 혈압을 내려줄 때 혈류량이 증가하면서 우리 어떻습니까? 이 두발에 두피에 영양 공급이 이제 되는 거죠. 그동안 이제 혈압이 높은 혈압으로 해서 이제 고열로 이 머리에 이제 열이 이제 확 오르면서 사막화되는 거지 않습니까? 이게 모발이 이제 빠지는 이유 중에 물론 이제 고혈압이 직접적인 원인이라고 뭐 이렇게 단정 지을 수는 없지만 우리가 막 열이 나고 화가 막 치밀으면은 뭐 손발이 뜨거워지지 않지 않습니까? 이게 손이나 발 쪽이 주로 이제 머리에 이제 얼굴이 이제 빨개지면서 화기가 올라오는 거죠. 그래서 이 미녹시딜이 고혈압을 이제 떨어뜨리는 용도로 개발됐지만 결국은 그게 이제 발모와 연결이 되면서 이게 탈모 치료제로 쓰이기 시작했습니다. 그랬기 때문에 하지만 이 미녹시딜은 또 부작용이 있습니다. 그리고 고혈압제 다 부작용을 가지고 있습니다. 웬만한 약들 이런 약들은 일정 부작용들을 다 가지고 있기 때문에 또 그 고혈압을 약을 먹으면서 또 다른 약까지 이제 먹어야 되는 이런 부작용이 있습니다. 하지만 이 오가피는 그런 부작용 없이 혈압을 내려준다는 거죠. 그리고 물론 이 줄기에도 그런 이 혈압을 강화하는 성분이 있지만 가장 이제 약성이 좋은 거는 이 줄기 부분에 이제 끝에 이렇게 달립니다. 이게 오가피가 열매는 이제 이렇게 생겼습니다. 동글동글하게 이렇게 뭉쳐서 덩어리로 이렇게 달리는 이 오가피 열매입니다. 이게 이 열매 쪽에 쿠마린 성분이 이제 많이 들어있고 그래서 식약처에서도 농촌진흥청에서 인정받은 작물이 바로 이겁니다. 유일하게 부작용이 없다는 거죠. 이게 드시면 이제 부작용 없이 혈압을 내려줄 수 있는 그런 식물이고 이 오가피는 이 가시 쪽에 보면은 안칸토시안이라는 성분이 있습니다. 그래서 그 성분이 바로 이제 관절 쪽이 안 좋으신 분들 그래서 연골 재생이나 이런 효과는 이런 가시 부분에 있습니다. 그래서 혹시 또 어떤 분들은 이 가시가 날카롭기 때문에 이걸 떼내고 이렇게 하시는 분이 있는데 이 가시 부분이 그런 성분이 있기 때문에 이걸 잘라서 전체적으로 다 이렇게 복용하시는 게 다려서 복용하시는 게 더 이제 효과적이고 또 이 향을 지금은 이제 제가 이제 자를 때 이제 향이 납니다. 이 오가피에 이 독특한 이제 또 그런 또 향기가 있습니다. 그 향기가 심신의 이제 안정을 가져오는 역할을 합니다. 대부분 이제 향기를 내뿜는 그 아로마 같은 이런 효과가 있습니다. 이 어떤 향기가 사람 신체 이제 맡음으로 인해서 스트레스를 감소시켜주고 또 숙면을 취할 수 있게 불면증에 개선 효과를 줄 수 있는 게 그런 향기가 나는 그런 이 오가피입니다. 보시면 이제 여기서 이제 냄새는 맡으실 수 없지만 요걸 이제 잘라가지고 하면은 이제 강한 향이 이렇게 올라옵니다. 그런 향기가 심신의 안정을 또 가져다 주는 그런 역할도 하고 있고 또 뭐 당뇨 계신 분들도 섭취하면은 일정 혈당을 좀 떨어뜨리는 그런 효과도 있는 이 오가피입니다. 그리고 체질 개선 쪽 그래서 면역력도 이제 강화시켜주고 지금 같이 이제 날씨 기온이 떨어지면서 목이나 이제 기침 쪽 그래서 이 오가피 이 열매 쪽이 사람으로 보면 이제 얼굴 부위 쪽 눈을 맑게 이 안토시아닌 이런 성분이 있기 때문에 눈이 침침하신 분들은 또 이런 색소를 가지고 있는 부분이 이제 눈에 이제 건강에 좋죠 대부분. 그래서 눈 건강 또 비염이라든가 기침 뭐 코막힘 이런 거 있을 때 또 이 효과적입니다. 이 오가피 열매가 상당히 이제 효과적이고 그리고 이 오가피를 제가 한번 복용하는 방법을 한번 설명을 드리도록 하겠습니다.
그럼 이 오가피, 이 열매를 어떻게 복용하는지 설명을 드리겠습니다. 먼저 이 물을 약 한 1리터 정도의, 1리터 정도의 요런 오가피 요 덩어리는 한 두 덩어리 정도를 넣어주시는 게 적당합니다. 요렇게. 요거 이제 잔 덩어리가 있으니까, 요렇게 하나, 덩어리를 하나, 보시면 이제, 요렇게, 한 두 덩어리 정도, 이렇게 두 덩어리 정도를 넣어주시고, 물을 이제 붓고, 이게 한번 끓여서 제가 한번 보여드리도록 하겠습니다. 지금, 제가 한, 30분 정도, 끓인 것 같습니다. 지금, 색깔을 한번 보세요. 보시면은, 엄청 진한, 이런 보랏빛깔, 요런 색이 납니다. 그리고, 제가 한번 따라서 한번 마셔보도록 하겠습니다. 색깔이 이렇게 보시면은, 이렇게 아주 진한, 그런 보랏빛이 납니다. 그럼 냄새를 한번 맡아보겠습니다. 뭐 이렇게 특별히 그런 냄새 같은 거는 나지 않습니다. 제가 한번 요걸 마셔보도록 하겠습니다. 맛은 뭐 이렇게 쓴맛이라든가 뭐 이런 맛은 전혀 없고 이 약간 혀끝에서 약간 이렇게 단맛이 좀 납니다. 이런 단 성분이 느껴지는 그런 맛, 뭐 설탕 같은 맛이 아닌 그냥 달짜지근한 그런 맛이 납니다. 혀끝에. 그리고 이 겨울철 혈관이 이제 수축이 되죠, 많이. 그래서 혈압이 높으신 분들한테는 상당히 위험한 시기입니다. 그래서 이 오가피 열매 부작용 없이 또 혈압을 내려주기 때문에 저희 같이 이런 탈모, 머리가 좀 이렇게 빠지고 이러신 분들, 또 혈압으로 인해서 또 고통받고 계신 분들한테는 이 오가피 열매 한번 복용해 보시는 걸 한번 추천을 드리겠습니다. 그래서 오늘은 오가피 열매에 대해서 한번 알아봤습니다. 회원남이었습니다.